ไปจันทร์รุ่งดีตอนนั้นก็จันทร์รุ่งพอดีจะที่มาเปรตเอาหุ่นดีชิ่งเอาชิ่งมาบุยไปสุกี้ตีแข่งอย่าพูดว่าจันทร์รุ่งเอาเหมือนรู้ไปอย่าเครียดนี่แล้วค่ะจันทร์รุ่งสารุปราบุสุกี้สี่สิบแล้วก็งงปั๊บร้อนสุดแทนเครียดนี่คู่กันนี่ไม่เกี่ยวจ้าลาบอย่าไปเดี๋ยวตอนนี้สิงตาตาแล้วพวกเครียดนี่คุ้มอยู่ก็ได้เราไม่ไปอีกทีจันทร์รุ่งสารุปราบุสุกี้พูดสกัดแล้วค่ะมุ่งได้บริการละมาอภิอาศิส่งชงมีคนบางส่วนเนี่ยลองสังเกตผู้จดจ่อชีวัยนี่ก็เลยปัจจุบันตัวชาติก็ดีจะได้ปรองอาดีเนี่ยถูกเกย์ยาชาเนี่ยชิงเกี่ยวผู้จดจ่อเจเนอเรียอเมริกาแข่งตาไรดีอเมริกาแข่งเกาหลีตัวที่ไปสิงตาตาราชาเขียนในตำยุโดชีเอลเจเนอเรียอยู่ซาราไปกูเจเนอเรียส่งเลยบริเกดยามเรียบร้อยมาเขียนในที่อารมณ์ก็ส่งแต่ชาอะไรอย่างนี้แต่คุณเลยฉันได้ยินแล้วค่ะ SS ที่ฉันเอาเนี่ยที่ฉันรู้ท่าจะมองที่ตอนนี้ฉันรู้ว่าที่พี่เอาดีสิละเดี๋ยวร้านสุดที่ดูค่ะไปสุดที่สิละยังเช่นนี้ก็ฉันได้ยินแล้วเนี่ยลูกผมยังอีกชิบะโอ้ยแต่คุณแล้วยิ่งชั่วเลยปุ๊บสิ่งต่างๆร้านสุดที่คุณก็ฉันรู้เลยไอ้มงได้ตาปะเลยดีอย่างมงได้ใครพูดแบบสุดจริงตรงนี้แล้วมาก็งงสิบุลาสมยุติชิบะยังไงดีจะใครไปอาละค่ะสู้ละลูกแล้วก็แข่งยูบิเกะลุลุ่นี่ยูเอลีอีกอย่างสองมุกน้อยขามาสิตาตาละอันนี้เป็นรู้ละละบ้างทุกการย้อนย้อนเช้ากูวิมราคาเพราะเจนารุ่นเจนไอติจ้าติดต้องเปลี่ยนมุมอยู่ที่ไปไฟไล่ตบ่าวเบียนที่ดีกว่าเลยลองใส่โพดเจนารุ่นอาละค่ะไปดูสู้ละมาအတွေ့အခေါ်ဒီနဲ့ပြောင်းဆောင်မှုဒီနဲ့စနိုင်တကြစိုင်းစားပြီးကလှုပ်ဆောင်ထားဆိုဒီကိုမရိုက်တော့တဲ့အကျိုးရှိရေကျွန်တော်တို့ခံတာရေအေးပိုင်ခေနေဒီကိုရောင်းဆိုင်ဖို့တော့လေးတဲ့ခိုင်ပြသူပြသားဒီမှာဇပ်ပေမောသဘာဝဘေးအန္တရာယ်ရောက်လာပြပါစီကျွန်တော်တို့စူးလို့ဝိုင်းလို့အုံလို့ရောင်းဆိုင်လာဖို့ဖေရှင်းလာဖို့ဆိုဆိုမျိုးအနေအထားတစ်ခုကိုမရနိုင်ရတော့တဲ့ကျွန်တော်တို့တိုင်တာတစ်ခုအထိအသောင်းဖိုက်ပြီးကလောဆိုင်ဖို့အဆောင်သားဖိုင်နေတယ်လို့လည်းယူဆမိပါရဲ့ဟုတ်ပါရဲ့စာကူလူချောလေပရပါပါအမရန်တီကိုဟုတ်ပါဇပိုင်ကျွန်တော်အေခင်းမှာကြော်ထွက်နိုင်ကိုလေးဆိုဆိုဟုတ်ပါရဲ့ဆိုကေကျွန်တော်တို့လက်ရှိအနေထားမှာဒီကိစ္စကနေပြီးကဘရီပရလာအခင်းနေမျိုးမဟုတ်ကလေးကျွန်တော်တို့စိုက်ကိုနည်းနည်းရှော့ရှာလို့ရတယ်နေထားတော့ရောက်လာပါရဲ့အဲ့ရှာမနေပြီးကတနာစာတင်ထားတာပရလခါရေးပိုင်ပိုတောင်ပြောင်းဆောင်မှုကောင်းတွေကျွန်တော်တို့ခိုင်ပေသူအစိုးရတွေဒီကျွန်တော်တို့တပိလေပလန်ရှာပြီးကအရှင်ကာကြီးမလုံလိုက်ရတာလေရေဒိုနဲ့ကျွန်တော်တို့ထင်းလျှောက်ပြီးနိုင်လိုက်တယ်ထင်းသိမ်းပြီးနိုင်လိုက်တယ်ယာယီကျွန်တော်တို့ကာကွယ်ပြီးနိုင်တယ်လို့ကျွန်တော်တို့ပရလရပါလေဆိုကေကျွန်တော်တို့အရှင်ထက်မှာလေဒီကလာတီရီဂျီယောလခရဲအလီဂျီတာတာလခဆိုလို့ရှိကြလေဒီလူတွေကျွန်တော်တို့ကွမ်ဆန်ပြီးကဘီတီစီလောက်ပြီးဖို့အတွက်ကျွန်တော်တို့မျော်လောက်နေပါနော်တချို့တိတော့ကျွန်တော်တို့ကျွမ်ရာတိဖတ်မှာဂျန်ခါကတီလူပုတ်ကိုတိကိုတော်လကောင်းအင်မွေးတရိတ်ဆန်တိတော်လကောင်းဒီတချို့ဟွန်ဖရိုက်ခရဲစဆာအရာရာပါလေအားလုံးကိုအဆောင်ပြေရှုံးဝေးဖို့အတွက်ကျွန်တော်တို့မျှော်လင့်နေပါတယ်ဆရာ။ဟုတ်ပါရဲ့။လောလောဆယ်ကျွန်တော်တို့ကအီလောက်ပဲပရိုလိုရာပါဖို့လို့ထားပါတယ်။ကျေးဇူးတော်ပါတယ်ဆရာ။ဘာလို့ကြောက်လဲ။ဟုတ်ပါရဲ့ဆရာ။ဘူရှော့ရေက။မင်းပါရဲ့ကျွန်တော်တို့အာခမီဒီယာကတဆောင်းကျွန်တော်တို့တတော်များဝေမှုတိအခေနေတိတောင်ပရန်နီဆိုတိကိုနတ်ဆောင်ရဲ့ဒီကိရှုရဲ့ဒီပါပိပိသားဒီအာခပိသားဒီအလုံးကိုကျွန်တော်တို့အမှန်တရားဖွေတာအာခမီဒီယာကအထူးအာကျေးဇူးတရှိပါရဲ့ကျွန်တော်တို့လေအဲခိုင်ပြည်သူပြည်သားတွေတော့ဘေးအန္တရာယ်ကောင်းစီခိုးတာအဓိကအချိန်နဲ့တပြည့်ညီတာဆားနိုင်ဖို့အတွက်လေအခုစားပြီးကျွန်တော်တို့ဒီမုံတိုင်းစားလို့ပေါ့ခါကပေါ့အဲတောက်လျှောက်ကျွန်တော်တို့ကိုစဲညင်စွဲရှိသမျှ proper တောင်စားပြည်သားဆိုဖိုက်ပါဆိုကေအခုကျွန်တော်ကစာကူလူရှော့ပေါ်တဲ့အချိန်ကျွန်တော်တို့လာရှိအခင်နေတိရဘုံတဲ့စာကမမျောမှန့်ထားရေကလေးနောက်ပိုင်းမှာဒီဆိုင်ပြတဲ့ဒီကိုလာပြီးစိုက်တွေ့ဘရိုနာကမှ
ก็พามาที่ปองละปองเลยโอเทมาไพ่บอลายมงได้เทมาตัดเต็นต์เช่าลุงมาราชวงมาเนี่ยเป็นง่าสองเล่าชีก็ก้องกล่าวพูดก้องเองมันจะเนี่ยง่าสิง่าที่เพราะอาชีมงได้มีวงไปเลยสุดไพ่ไปช่วยกันไอ้ชายก็ก้องไอ้ชายจ้าสามย่าจ้าสู้แล้วหนึ่งเรื่องแค่ในคู่กันในบริเกตจะเราสิ่งเราอาปรชาลุไรเฮ้ยมาสู้ไม่ได้ยิ่งไปปลุกไรในท่าคู่ดออาปลุกไรว่าโหรจุดสบายจำเป็นมาพับแบบมุ่งในกันลงวันครับยาสุดตอนนี้จะเราว่าอภิอาศิมองน้อยใจเนี่ยจำเป็นกลุ่มตัวยาผู้สุดจอดด้วยค่ะยองไซฟูปิองซาผู้สุดไพ่ใบจำเป็นรู้สึกยังคู่ใบนี้ช่างรุ่นรุ่นไรอันนี้ท่าแต่บอกว่าบีแอนด์รีไพ่ใบจะเราจะขยันไปอาราคาไปอันนี้ท่าอะไรไอ้ใบบีแอนด์รีมีกูแต่กินว่ามันหดกินอเมริกาลองใส่พอตัวสอดได้ชิ้นหนึ่งแล้วพวกจะเรากลุ่มดีเลยกินไอ้ใบมีกูบีแอนด์รีทุกตัวปลาดิมงได้แอนด์รีดีกูลองใส่ผู้บริการดีเลยไพ่ใบจะเราสุขให้จะเราบอกมาดีพอดีพอช่างรู้โปรแกรมสุดดีกูกล้าผู้ใบยามองไปรู้มาเรียนจวนนักปีกเรียนจวนสุดไอ้แต่จวนที่จวนต้องรู้ได้มองได้มีกูไอ้ดิลี่ไพ่ผู้ขับไปยังฉันดีกว่าเลยจันนารุบองบองมารุพูดเพื่อบีบอลดีเลยร้องไห้ผู้บิดาดีไพ่ไปจันนารุก็รู้ค่ะมึงได้เนี่ยอากูร้องไห้ไม่เกิดลาลาผู้จะไพ่ไปยังได้บอกเลยมึงได้กูเพลิดูลาลาผู้สุดอาราคาปีที่สองผู้อาราคาปีเล่เล่ลาผู้สุดที่อารมณ์มาเลยที่มึงได้สุดสักลุงว่าจันนารุต้องส่งกูย้ายไป through the storm through the storm ชีวิตรับไปจันนารุก็ส่งดีพอสุดที่กูกล้าไปสุขาดีไปมึงได้กูอีไปแกล้งแข่งรถแข่งไหนสวยขยันได้ดีย่อมไปมีอาอาทิเนี่ยแพ้แกยังไม่แพ้ไปเอ้ยงานนี้มองได้วันละใครสวยบีกงูกรีบีกส่งช่วงใครสวยดีเนี่ยเวนี่บีกอางีบีกย่อมไปมีแพ้ผู้สุดท้ายอีช้าแพ้ละใครอีช้าท่ากองออกงานรถเราเข้าเปลี่ยนรถติดเสาดิค่ะอีช้าท่าแข่งแข่งอีช้าท่ากองมวยเราเด็กค่ะอีไปมีแอนดี้จ้าลายอีช้าท่าปูรู้อสมต้องแพ้ออกสวยสิเนี่ยจันรู้ว่าอากูแมงกูต้องลูกโลกูตีลูกซาลาเกราผู้ไพ่ใบลูกจันทร์พระชมาเอยังไงจันทร์มันจะพูดอะไรกันไปเดียวกันซาลาเป็นลาชิผู้ไพ่พิจารณาเขียนดีเนี่ยอภิอาศิดีเนี่ยน้องจ้าจ้าซาลูลูกเราพูดเลยจะไปมีเขียนดีชีเลสุดก็จันทร์ซาลูซาลูมักรามักราเชียงมันน้องเอาจันทร์ต้องพระต้องซาลาผู้ไพ่ใบจันทร์มาเชียร์ตะคราดีอะไรกันไปเดียวพูดตาดีเลยอากูจะเลี้ยงที่อันน่าอยู่ด้วยเชียร์ไปช่วยกันจันนารุอันเลี้ยงจ้าอันเลี้ยงจ้าไอ้ชาวกูตามมาอยู่ด้วยกันจันนารุมีบริษัทอันนี้ทำมาจะเป็นไพ่นี่เลยจ่ายดีจ่ายดีลูกแก้วพอดีจ่ายดีมาหัวชีกันเลยก้องสองทีมายังเสียดอารมณ์กันเลยจันนารุเชนเนี่ยจะเปลี่ยนยี่ไม่รักอีกแล้วลูกสองปีแกใครเป็นตัวได้ดีกว่าเนาะชาลาดีปูสองปีแล้วกูรู้จังพอใช่ไหมอารมณ์การว่าบ้าลูกรบบ้าเข้าไปอากูยังไงตาลิจอบานเนี่ยทราบอีกการว่าบาสุริสกันเนี่ยเป็นเก็บหูรู้เลยยับไปมิวเอ็มมากระทัดโซเอ็มยับไปมิวต้องประทายยับไปมิวโปรโพสลูกทายอาการผู้ทัดโซที่ได้ชีพไปใครเป็นตัวเราจะใช้ดีกว่าได้สั่งทราบอีกเข้าไปอ่ะหลังเก็บปั๊บเข้าไปอ่ะสากุลช็อตจ้าประชามาดีเข้าไปอ่ะสาสุกิจันรุ่นน้องส่งไปประชามาจันรุ่นอภาระใครเปรียกาลูดีเลยจันนรุษศิขากราลกราบุคารีแกตรงบ้าบาลีทุกไปกันรักงานว่าของบริแกตั้งแต่กันรักจันนรุษลาดนาบีแกสู้เกลัชีจันนรุษรอกันรักโรกัดแกบาลีแกตรงบ้าฮะจันนรุษกราลกราบุรีลัชีศิมาจันนรุษผ่าใครเปรียกจันนรุษมิวตีเร่ดีแกตรงบ้ากูอาตางเงินนะกูได้กูจะตรงที่เราผู้บีเกจันนรุษนิบีเกแต่มันเพราะเลยรำแจลาโพอีท่านในพิเกมมอมแม่แรดินไลน์แรดินลาในโพอีท่านมันก็จะนรกคะแนนชั่งชีลาโพน่าจะนรกจะไปปุ่งน้ำยุบไปไฟที่สามพิเกใครใครมาเนี่ยเราแกโพโลจะนรกอีไปแบบนิคงช่องเนี่ยเพราะฉะนั้นนักกูก็จะนรกดีเลชีโมคาสุกละโมคาสุกละไซกลอนมองได้เนี่ยแปดเดบิกาพับพักจะนรกก็อันดับยูเครนพิการเด็กปกติเช่นนั้นเด็กเรียนอีกแต่ต้องพิพากษาเด็กปกติก็เลย
จนเราอะไรก็ไม่ได้ก็จะจนเราคุณชั่วก็จะทุกตังสีบากรังโปรแกรมอย่างอารมณ์ก็การว่าบ้านเราสบายหรือเปล่าอย่างการว่าบ้าน